비슷한 느낌이 드는 alone과 lonely, 이들의 차이를 모르셨다면 끝까지 보시기 바랍니다. 먼저 alone은 혼자라고 해석되며 주위에 사람이 없음을 나타냅니다. 혼자인 상태만을 말하기 때문에 긍정적일 수도 부정적일 수도 있는 중립적인 의미를 가진 단어입니다. I enjoy spending time alone in nature. 나는 자연 속에서 혼자 시간 보내는 것을 즐깁니다. 반면 lonely는 외로운 이란 의미이며 감정적으로 외로운 상태로 이는 혼자 있든 누구와 함께 있든 다른 사람과의 연결이 부족해서 외로운 것을 말합니다. She felt lonely at the party, surrounded by unfamiliar faces. 그녀는 낯선 이들에 둘러싸인 파티에서 외로움을 느꼈습니다. 혼자인 상태는 아니지만 외로움을 느끼고 있습니다.